ខ្ញុំបាទសូមអនុញ្ញាតបងកាយគ្រប់សាគមប្រិមិត្តសាជាថ្មីបាទការវិលមកជួបបងប្អូនសម្រាប់ថ្ងៃនេះខ្ញុំបាទពន់នាំយកព័ត៌មានថ្មីទាន់ហេតុការណ៍ដែលមានខ្លឹមសារ2ចំណុចមកជម្រាបជូនទៀតហើយបាទនៅក្នុងខ្លឹមសារទី1មានចំណងជើងថាចូលរួមសហការជនិតរៀងខ្លឹមសារនៅចំណុចទី2មានចំណងជើងថារួមសុខរួមទុក្ខជាមួយគ្នាជួយគ្នាដោយចិត្តស្មោះស្ម័គ្រសូមបញ្ជាក់ផងដែរថាខ្លឹមសារទាំងពីរចំណុចជាខ្លឹមសាររបស់លោកស្រីត្រីដាណាអញ្ចឹងសូមប្រិមិត្តតាមដានទស្សនារូបភាពនិងស្ដាប់ខ្លឹមសាររួមជាមួយខ្ញុំបាទដូចតទៅប្រិមិត្តជាទីមេត្រីអនុវត្តតាមបទបញ្ជាដ៏ខ្ពង់ខ្ពស់របស់ប្រមុខរដ្ឋាភិបាលកម្ពុជាបាទកងកម្លាំងបាទសន្តិសុខបាទគ្រប់លំដាប់ថ្នាក់បាទទូតទាំង25ខេត្តក្រុងបាទជាពិសេសគឺខាងកងកម្លាំងសមត្ថកិច្ចបាទចម្រុះបាទគេថាបានដាក់គោលដៅដើម្បីអនុវត្តតាមបទបញ្ជាខាងលើដើម្បីឲ្យទៅប្រិមិត្តដើម្បីទ្រុតពិនិត្យបាទនៅគ្រឿងសវាំងគឺជាអកលក៏ដូចជាការពារសន្តិសុខនិងទ្រព្យសម្បត្តិរបស់ប្រជាពលរដ្ឋផងដែរនឹងនិយាយជារួមនិយាយដល់ឡែកខាងកងកម្លាំងសមត្ថកិច្ចនៅខណ្ឌសែនសុខលោកក៏បានចុះតាមគោលដៅរបស់ខ្លួននៅក្នុងទឹកដីខ្លួនហ្នឹងទៅណាហើយនៅក្នុងនោះម្សិលមិញខាងកងកម្លាំងនេះក៏បានហៅឃាត់រថយន្តរបស់លោកស្រីទីរណាដើម្បីត្រួតពិនិត្យនៅជាតិអកលបាទនៅក្នុងនោះខាងស្នងការដ្ឋាននគរបាលរាជធានីភ្នំពេញបានបញ្ជាក់ថាអ្នកបើកបររថយន្តគឺជាប្តីរបស់លោកស្រីទីដាណាអញ្ចឹងណាប្រិមិត្តហើយអវ័យតែលោកស្រីទីដាណាចេញមកស្រាយរឿងបើកបរពីយប់ហើយត្រូវបានកងកម្លាំងយើងហៅហ្នឹងគឺពាក់ព័ន្ធទៅនឹងរឿងពាក្យថាសហការឬមិនសហការអញ្ចឹងលោកស្រីចេញមកបញ្ជាក់ឲ្យបងប្អូនយើងបានដឹងថាការហៅរបស់កងកម្លាំងសមត្ថកិច្ចខណ្ឌសែនសុខទៅលើរថយន្តរបស់លោកស្រីលោកស្រីថាលោកស្រីបត់ក្បាលឡានចូលពេលលោកស្រីធ្វើដំណើរពីយប់មកពីបាទមន្ទីរពេទ្យគឺជូនលោករដ្ឋសាលតែជាបាទជំងឺនឹងត្រួតពិនិត្យជំងឺនោះណាប្រិមិត្តហើយការហៅចូលហ្នឹងពេលដែលលោកស្រីបត់ក្បាលឡានចូលបន្ទាប់មកក៏មានសញ្ញាធ្វើដៃឲ្យទៅមុខទៀតអញ្ចឹងលោកស្រីក៏ធ្វើដំណើរបត់ក្បាលឡានចេញទៅមុខទៀតបន្ទាប់មកកងកម្លាំងយើងក៏ដេញតាមដើម្បីឃាត់រថយន្តរបស់លោកស្រីដែលលោកស្រីបញ្ជាក់ថានៅពេលហ្នឹងហើយដែលលោកស្រីមានការភិតភ័យយ៉ាងខ្លាំងព្រោះអត់ដែលជួបនៅហេតុការណ៍ហ្នឹងទេអ្វីដែលលោកស្រីបានបញ្ជាក់ថានៅពេលដែលកងកម្លាំងយើងបាទហៅឃាត់ឲ្យចូលលោកស្រីចូលប៉ុន្តែមានសញ្ញាបក់ដៃឲ្យចេញលោកស្រីក៏ចេញវិញបក់បានឡើងចេញវិញអញ្ចឹងកងកម្លាំងផ្សេងទៀតក៏ដេញតាមឃាត់បាទដើម្បីត្រួតពិនិត្យនៅគ្រឿងស្រវាំងឬក៏ជាតិអកលនៅក្នុងនោះលោករដ្ឋសាក៏បានសហការបាទឲ្យកងកម្លាំងយើងត្រួតពិនិត្យទៅប៉ុន្តែអ្វីដែលជាចំណុចធ្វើឲ្យបងប្អូនយើងចាប់អារម្មណ៍នឹងលោកត្រីចេញមកស្រ័យបំភ្លឺដោយសារតែមានការដេញតាមមកពីមូលហេតុអ្វីទៅប្រិមិត្តមកពីពាក្យថាមិនសហការហើយលោកត្រីទីណាបានបញ្ជាក់ថាលោកត្រីតែងតែគោរពច្បាប់តែងតែខ្លាចខុសណាស់មានន័យថាអញ្ចឹងសហការជនិតហើយអ្វីដែលលោកស្រីបានចេញមកនោះដោយសារតែមានកងកម្លាំងយើងម្នាក់បានធ្វើសញ្ញាឲ្យលោកស្រីបាត់ក្បាលឡានចេញមកអនុញ្ញាតឲ្យមកបានគាត់បានហ៊ានបើកមកមុខទៀតហ្នឹងប្រិមិត្តប៉ុន្តែមានកងកម្លាំងផ្សេងទៀតមកឃាត់មកកាក់ចឹងទៅអញ្ចឹងហើយដែលលោកស្រីភ័យផិតហើយធ្វើការបកស្រាយថាគាត់សហការតាហេតុអីក៏ខាងស្រុកការឋានរិទ្ធិព្រំពេញទៅថាគាត់អត់សហការបាទនៅក្នុងនេះបើតាមខ្ញុំបាទគិតមើលប្រហែលជាមានការភ័ន្តច្រឡំនៅសញ្ញាឲ្យចូលនិងសញ្ញាឲ្យចេញប្រិមិត្តបើថានៅក្នុងឡានពេលយប់ងងឹតហើយប្រហែលជាមិនមានការបើកកញ្ចក់យើងស្ដាប់គ្នាអត់ឮទេការបកហាក់ដៃហៅចេញហៅចូលនោះប្រហែលជាហៅចូលហើយមិនទាន់បានត្រួតពិនិត្យផងក៏ធ្វើសញ្ញាឲ្យទៅមុខទៀតដើម្បីរកកន្លែងចតឈប់ដើម្បីត្រួតពិនិត្យនោះប៉ុន្តែលោកស្រីប្រហែលជាគិតថាខាងកងកម្លាំងអនុញ្ញាតឲ្យទៅមុខទៀតឲ្យធ្វើដំណើរទៅបន្តទៀតអញ្ចឹងណាយើងក៏បានគាត់ចេញដំណើរទៅបាទហើយខាងកងកម្លាំងយើងស្មានតែអីនោះអត់សហការលោកស្រីអត់សហការក៏ដេញតាមទៅបាទប៉ុន្តែមិនវែងឆ្ងាយទេដេញតាមបន្តិចក៏ឈប់ទៅណាប្រិមិត្តអញ្ចឹងដែលធ្វើគាត់ផិតភ័យហើយមានការបកស្រាយលើបណ្ដាញសង្គមឲ្យបងប្អូនយើងបានដឹងព្រោះដូចជាការឆ្លើយតបទៅនឹងស្នងការដ្ឋានក៏បានរៀបរៀងទំពេញដែលថាគាត់អត់សហការគាត់ឆ្លើយថាគាត់សហការតាគ្រប់ពេលគ្រប់សពមួយដងគឺថាគាត់តែងតែបាទចូលឈប់ឲ្យឆែកឲ្យសួរសាកយ៉ាងទៅបាទនៅពេលដែលគាត់ធ្វើដំណើរទៅណាម្ដងកាលហ្នឹងណាប្រិមិត្តអញ្ចឹងរឿងនេះប្រហែលជាមានការភ័ន្តច្រយោច្រឡំគ្នាទេបាទលោកស្រីទីរណាគាត់ប្រហែលជាស្មានថាខាងកងកម្លាំងហ្នឹងឲ្យទៅមុខទៀតមានន័យថាគាត់ធ្វើដៃឲ្យឡានក្បួនរថយន្តហ្នឹងទៅមុខទៀតប៉ុន្តែមិនមែនឲ្យទៅផ្ទះអីទៅឲ្យរំកិលទៅមុខដើម្បីរកកន្លែងចតដើម្បីត្រួតពិនិត្យណាប្រហែលជាគាត់ស្មានឲ្យទៅគាត់ចេះទៅគេដេញតាមតាមហ្មងហើយខាងកងកម្លាំងនគរបាល
นึกสมาธิลูกชายอัศหาก็ดังตามงั้นเพียงพอจะหลังโดยนี้นะไปมัดให้หาโดยเชื่อมันมีไอ้ทมดอมเต้ทางกองกำลังของลูกอนุวัตตามบัดบิจีดับใบเรียสาสันดับทนวก็โดยจิตกัดมันถอยกรุธนักโดยเครื่องสว่างพองได้ให้ทางลูกชายไปหายเจี๊ยบาดสมานธากองกำลังอ่อยตัวมกโดยบัดกระเจาะเจ็ดบาดสนับไปหรือก่อนเธอไหลบ่อยบ่อยบ่อสมานอ่อยตัวมกเตี้ยก่อนจะเต้าเต้าบาดตัวรุ่งก็ทางก็โจลเลยนะโจลเลยตัวมีสัญญาอ่อยตัวก็เต้าเตี้ยเต้าบาดก็เต้าเตี้ยยังก็มีดังการดังตามในเถื่อก่อนเพย์ไอ้สายนั้นก็เถื่อกาบ่อสายสายตอบตัวหนึ่งการสดใสบังห้อระบบสนองการทางก็บาดติดปลุกไปได้มีในบางเป็นเจ้าทางลูกใส่มันสาก้าไอ้น้องนกคางสรองการประธานบ้านมันเจียทางนกน้องเป็นบักบอคือลูกฤาษีจีเนะบักบอไปมัดยังมันมีอะไรท่องต้องที่ไปมัดก่อนแต่เรื่องปัญญ์ให้ยืนก็เคยได้ท่าบรรทัวปีกองกำลังระบายยืนกรุบแคตตรงอ่านวอร์มบ์บาดกากัดบรรทอยนกโรธนะเนื้อตามดองเพลย์คือทางบานถอยจบแมนไปสักครึ่งสักนั้นก็ทางกันนายรัฐมันตั้งเต้ากาหกจบครึ่งสักวันบอกโอนยังคลายผ่าออกในคลายโคชบาปอินเจนต์ก็มันเสาเฮียนบอกบัดละเมื่อเร่บาดเสาเฮียนหกเตียงยังนักจอมบาดจังโจรูมันเตียงจังไม่ได้ท่ากวดพายจีโยลจะล่อมในจิตการโยลเคยเราบอกจอมบาดเตะบอกโอนปุ่มไม้นึกเคยถามไม่โกวีทำไรตามนั่งเต้าตามเป็นเต้าทางกองกำลังดังตามโดยซาแต่กดกระทาทางลูกไซอัศกาให้ทางลูกไซที่เด่นนั้นเดาบรรทออกบุญลานระบกลุนเติมมุกรวมกันเติมมุกนึกสมานธาสัญญาเดากองกำลังยังบอกใบอ่อยเติมนึกบอกใบอ่อยเติมเติมมุกเตี้ยตามเป็นอ่อยรอกระไรจอดกระไรชกก็มันดังได้ดังไปตรุษเป็นเด็ดให้ในใจอ่อยจองเต้าทางกองกำลังยังบัดเซนจีลูกหาวโจลหายดังไปตรุษเป็นเด็ดนั่นคือนายกอดอัดบานตรวจเป็นนัดคือกอดอัดตอนอ่อยเติมที่ตัวตรวจเป็นนัดเฮยบาดส่วนนอมเฮยโมบินาเตือนนาเบียนหกเรื่องสปังอัดส่วนจะมาให้บานอ่อยเติมยังเอาไว้เด็กกอดตามนั่นคือคนมันเข้าได้ให้ทางลูกใส่เติมดอยโดยนึกสมานทักที่อ่อยเติมเตียนนั่นคือมันเบียนกับเขาได้มีในทักเขาโดยมันดังทุนมีในทักนึกสมานทักที่อ่อยเติมนะบานเติมเตียนนั่นนะพอน้องกอดเมียนได้จังนาไปมาไทยกอดจีบกคนมาแล้วได้บองโปจิงสกอตจะบ้านหน้าตายแต่จุยสังกุมจังทางกองกำลังตะโกบ้านก็โลกสกอตลูกใส่จะบ้านได้จังมันเมียนไอ้อยทมดงที่ไปมากรอนแต่หรือพรจะล่ำในสัญญาอ้อยเต้าหรือก็สัญญาอ้อยชมโนนาไปมาแต่ปนังที่จังยืนสังกุมจีจะทักบองโปยืนหนึ่งจะรวมสักกาจะมวยกองกำลังตะกอกนี้ดำใบบาดกัดบันทอยนกโรธนะโดยยะถาหัดตามดองเคล้าโดยซาแต่เครื่องสมบัติหนังไอ้ไปมัดจังยึงโจดอกคลำซาบันตัวเตี้ยบาดเปียป้อนเต็งหนึ่งจำนองเชื่อเด็กชาวบ้านสมดาธารวมซอกรวมตกจมูกนี้จุยนี้โดยจะสมอสมาครองลูกเชื่อคลำซาระบอลูกชายติดดาพองได้เปียป้อนเต็งหนึ่งการจำนายถ่ายกับตัวคลุนจำนวนมาไพเรนเรียลบาดดำใบจูนตะดอลกรมกรุซาซอบบาดบองปอนเตเฮียนบาดเฮียนนี่จะเฮียนบาดอยู่ทันได้บานแต่ลีจีวัดบาดลีจะลงในเตอร์นกนองปะแต่แบบหายบาดตู้บาดกรอบรมเซลนกนองแคลงนกนองตึกใดขัดกระปงกระปงสปื้นนกนองกรงจะบาโมนไปมัดจะบองโอนดังให้เรื่องนี้คือถ้าบองโอนจึงกระปงแต่โจรมรมเล็กตุกตะออกเหนียนนกนองนกลูกไตรตีนากอบานจำนายถัดการตัวคลุ้นมาไปเลี้ยนไอ้ลูกชายมันบางเติบโตเตะระกอดมีนจับมือดังกัดลูกเรียกสาวก็ชื่อยังกอดจัดกรงการงี้จะตำนางไอ้โยกทายประการมาเพลียนจูนตอนนั้นบาดกรงกรุซาในซอกบาดมาเพลียนจังกรงกรุซาเนี่ยเนี่ยเถิดบานมาเลียนมาเลียนบ่มาเพยมาเพยมาเพยเนี่ยได้ลีจ่าลูกนี่เติบได้เอาแปะที่ว่าหัดขังเลือดนั่นนะไปมัดจังนี่เชี่ยบังเอาไว้ได้จังบังหันปีตึกจัดบาดรวมซอกรวมตุกจมูกขี้นกนองกรุกระตะสะบาดได้บองโอนยังบานคืนให้ลูกใส่ตายแต่จำนายในทุนเทียนตัวครูนำไปจูรวมจำนายได้ยังบาดสมดาจำนองจิตการุมซอกรุมตุกจิบุตรนี้ช่วยคะแนนเลยจัดสมสมะคือมีในจังนำไปมันจังมันมีนำไปเตะตะจัดมาเยอะบองโอนหากรุษากมาเยอะคือมีแต่ปนังบาดสบายสบายแต่ออกนิเตอร์ให้การมีนตุกมีหลบบ้าได้ได้มีทุนเทียนโดยลูกใส่ตีนายก็ตายตายใจรำเลยบาดโจรวมจังโดยการใดนั่งจังกอดจำนายมาไพเลียนจังเพียงบาดก็สมโจรวมสกเรตัยอให้ก้อนซาซาดอลตึกจัดลูกใส่พังได้แต่ตายตายจำนายทุนเทียนตัวครูนมันมาการใดมันตีกิจการเลือกจันซาในโครงการจุลสังคมกับมากรุงเปรีย
บาดวอดอารามละหนึ่งละคือถ้าจุยระหดจังนาไพมัดให้นี่จิตตจัดบาลอประสาจิตกมรู้มุ้ยในครองสังกุมของได้นาไพมัดจังจุนปอจุนใจใส่มังกรบาดการเมียนดากรมกุศลบอลลูกใส่เจ็บสักคือจุนปอไอ้ลูกใส่ฉับเจี๊ยบปีจึงมือดังกัดลูกริยาสารก็จังได้ก็โดยจุนปอไอ้มหากรุศาสตร์ขมายังจูบแต่สกจมรานต่อริ่งเตอร์ให้สังเกตแต่บอลปอนจะรุมกรุบจับบับจราจรบาดตั้งออกคณีดังใบกัดบัดทอยเนื้อกรุบพระโดยยะตาให้นามุยบานบอกว่าเนื้อสกสันตะเพียบหนึ่งสวัสดิ์ตะเพียบแต่งเตอร์แต่งหมอกมาไปมัดให้สำหรับยูนิคจังหวัดสมบัติจับกลมสารุมเอาคนจ้างสำหรับบอลปอนได้ยกจัดตกดาสนะตั้งปิดดันดอกจับไอ้สกจมรานตั้งออกคณีให้กรมหอชกได้การเบียนได้เจตนาปีรุกจังหวัดกระทรวงไปมัดมีตาเจริญจะรุมชีมาเตยบอลมอกชมบัตรตัวยกมาการมอโดยกระไดจะได้ให้สังคมทางไงสายหนึ่งเป็นปรมิตรทำไมมอกใจจูนไปมันเทียบบัตรกรอนแต่บอกโอนจดสับสกายหนึ่งรูปกันดังมาเนี่ยมวยรูปบอกโอนนั่งตัวบานปรมิตรทำไมไปรูปชมบัตรเจริญรอดไก่จำลองสำหรับเรื่องนี้ชมบัตรสมหมอกายกรบลีอกุล